డాక్టర్ గారు, మా పాపకు టాన్సిల్స్ బాగా వాపు ఉన్నాయి. అయితే పాప పడుకున్నప్పుడు శ్వాస తీస్తుంటే శబ్దం వస్తుంది. టాన్సిల్స్ వాపు వల్లనే పాపకు శ్వాస ఇబ్బంది అవుతుందా తెలియజేయండి అని అడుగుతున్నారు. ఈ ప్రశ్నకు డాక్టర్ గారు సమాధానం ఇప్పుడు చూద్దాం. పిల్లలలో కామన్గా ఇది చూస్తుంటామండి. టాన్సిల్స్ వాపు వచ్చినప్పుడు మౌత్ బ్రీదింగ్ అనేది, రాత్రిపూట నోరు తెరిచి పడుకోవడం, ఆయాసం రావడము, గురుక సౌండ్ రావడము, ఇలాంటివన్నీ చూస్తుంటాము. సో ఇది ఏదైనా ఉంటే మీరు ఇలాంటి ప్రాబ్లం ఉంటే కోర్స్ అది ఎంత ఎక్కువగా ఉంది ఒకసారి ఎగ్జామినేషన్ చేయించాల్సి ఉంటుంది. ఏంటి ఎగ్జామినేషన్ ఏంటి ఎగ్జామినేషన్ ఒకసారి చేయించుకోండి. అండ్ జనరల్గా కొంచెం వామ్ వాటర్ గాగల్స్, ఒకవేళ చాలా ఇన్ఫెక్షన్ ఉందంటే ఒక యాంటీబయాటిక్ కోర్స్ వాడాల్సి ఉంటుంది. అండ్ చల్లటి పదార్థాలు అవి ఇవ్వకుండా కొన్ని జాగ్రత్తలు తీసుకుంటూ ఫ్రీక్వెంట్ వామ్ వాటర్ గార్గిలింగ్ ఇలాంటివి చేస్తూ అండ్ ఒకసారి ఏంటి ఎగ్జామినేషన్ చేయించుకోండి. దానివల్ల ఒకవేళ చాలా ఎక్కువగా టాన్సిల్స్ చాలా పెరిగిపోయాయంటే టాన్సిలెక్టమీ అలాంటిది ఏదైనా ఏంటి డాక్టర్ అడ్వైజ్ని బట్టి మీరు అది చేయించుకోవచ్చు.